สังขาร จึงบ่น่าเกลียดน่ากั๋วเหมือนอันทำความชั่วเลย ผลแห่งก๋านทำชั่วนั้นบ่เกยส่งผลหื้อผู้กระทำเจริญผาสุขยั่งยืนถาวรได้เลยนะ บาปย่อมบ่มีแก่ผู้ไม่กระทำความชั่ว บาปย่อมไม่มีแก่ผู้ไม่กระทำชั่วนะ โอ้ หลายอยู่นะหลวงเน่อ เปรียบเสมือนส่วนต่างๆ ของร่างก๋าย เมื่อบ่มีบาดแผล ยาพิษก็ย่อมบ่ซึมซับเข้าหื้อแสบได้นะ เจ็บแสบได้ พวกเฮาจาวพุทธถือกั๋นว่าก๋านลุ่มหลงมัวเมา คลุกเคล้าแต่สิ่งตี้ชั่วหมองมัวนั้น บ่ฮู้ฐานะวัย และก็ความเป๋นอยู่ของต๋น เป๋นก๋านสร้างอัปมงคลเสน่ห์จังไรเน่อ หื้อตั๋วเองและก็ชีวิตอย่างยิ่ง เมื่อสั่งสมไว้มากเท่าใด สันดานก็หนาแน่น นี่ ย่อมก้าวเข้าไปสู่ความพินาศย่อยยับในตี้สุดเน่อ เหมือนก้อนเมฆเข้ามาปิดบังดวงจันทร์ มีแต่ความมืดเข้ามาทุกขณะเท่านั้นเอง เนี่ย พระบรมครูของเฮาได้ตรัสไว้ว่า กัมมุนา วัตติ โลโก ความว่าสัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม ในกรรมนั้นก็ย่อมมีอำนาจเหนือกฎอื่นได้เน่อ เฮาเกิดมาตึงวันนี้ใจ๊กรรมนะ ศรัทธาญาติโยม บางคนก็เกิดมาหล่อมางามมาสวย บางคนก็เกิดมาทุพพลภาพเนี่ย กรรมจ๋ำแนกโด ก๋านเฮาไปหันเปิ้น โอ้ ตุ๊กข์ไร้เข็ญใจ๋ ต้องไปว่าหยังเปิ้น อันนั้นคือเปิ้นมาใจ๊กรรม เหนือกฎหมายเนี่ย กรรมเนี่ยนะ แล้วก็เหนือกฎหมาย แล้วก็ธรรมชาติ แต่ทรงไว้ซึ่งความยุติธรรม บ่เข้าข้างใผผู้ใด บ่กิ๋นสินบาทค่าสินบนใผเน่อ กรรมนี่นะ สุกปื้นโต๊ะก็บ่ได้นะ เพราะว่าถือหลักว่า ใผทำดีก็ได้รับผลดี ใผทำชั่วก็ย่อมได้รับผลชั่ว อี้นะ หว่านพืชเช่นไร ชนิดใด ย่อมได้ผลชนิดนั้น จะไปวิงวอนขอกับพระเจ้าองค์ไหนก็บ่ได้ พระเป๋นเจ้าตี้ประทานความตุ๊กข์ความสุขนะ หื้อเฮานั้น ก็คือพระเป๋นเจ้าดวงใจ๋ของเฮานั่นเองนะ แต่ละคนเท่านั้นนะ ดวงใจ๋ของแต่ละคนเท่านั้นเองนะ จะสุขหรือว่าจะตุ๊กข์มันอยู่ตี้ใจ๋ ตี้ขัดเกลาโดยธรรมะก็จะพบความสุข จิตใจ๋ตี้ไร้ธรรมะนั้น ก็บ่ฮู้จักอิ่มเต็มเน่อ ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้าในก๋านทำ เมื่อว่าปื้นเพของจิตใจ๋ดีแล้ว ก๋านกึ๊ดก๋านกระทำก็ดี บุญกรรมวาสนาของคนเฮานั้นเป๋นสิ่งตี้ขัดขวางบ่ได้เน่อ คนเฮานั้นก็ ถ้าว่าความดีนะ ดีมีแล้วเนาะ สมมุติว่ามัจจุราชก็ย่อมว่า ย่อมจะฉุดคล้าไป คนตี้ดีเด่นหื้อต๋ายไปว่า แต่ฆ่าจื้อเสียงหื้อต๋ายไปนั้นบ่ได้นะ คุณงามความดีย่อมปรากฏอยู่เน่อ แก่ผู้ตี้มีศรัทธาประพฤติปฏิบัติต๋ามนะ พระพุทธองค์เปิ้นได้ตรัสกับพระอานนท์เตชะว่า ข้อธรรมตี้เฮาอู้ไปเนี่ย แล้วย่อมบ่มีผลแก่ผู้บ่ศึกษาโดยเคารพ บ่ปฏิบัติต๋ามเน่อ ประดุจดอกไม้ตี้มีแต่สีงามแต่ไร้กลิ่นหอม ฉะนั้น วาจาสุภาษิตย่อมมีผลดีแก่ผู้ทำต๋ามเท่านั้น เหมือนดอกไม้ตี้งามทั้งสีแล้วก็หอมทั้งกลิ่นตวย ฉะนั้น ในสมัยนี้ อู้เถิงด้านธรรม ธรรมะ ธัมโม ก็มีผู้แตกฉานนักหนาปะปาน คนเฮา เฮาลองไปผ่อลอ ไปผ่อ โอ้ ละอ่อนก้ำสังก้าเนี่ย เปิ้นเข้าวัดเข้าวาเน่อ ศรัทธา ประพฤติวัตรปฏิบัติธรรมนะ ฉะนั้นเหตุก๋ารณ์ในชีวิตประจ๋ำวันจะอู้ เปิ้นว่าจะพูดจะกึ๊ดขึ้นอยู่กับจิตใจ๋ก่อนเน่อ อยู่ตี้จิตใจ๋ตังสิ้น ใจ๋โกรธ กิริยาวาจาก็จะโกรธโตย หน้าต๋าก็จะบูดบึ้งตึงเหมือนกับยักษ์กับมาร ใจ๋ดี กิริยาวาจาก็จะอ่อนหวานอ่อนโยนนะ สดชื่นผ่องใส น่าเคารพกราบไหว้นะ ดังบรรยายมาเน่อ ขอศรัทธาสาธุชนตังหลาย ผู้ฮักตนหวังความสุข ความเจริญในภพนี้และก็ภพหน้า จงยึดถือเอาศีลธรรมขององค์พระสัมมาสัมพุทธเจ้า มีหิริโอตตัปปะ ความละอายต่อบาปกรรม ก็จะทำหื้อจิตใจ๋เฮานี่ผ่องใส เว้นเสียซึ่งเวรภัย แม้จะบรรลัยสิ้นชีวิตไปจากโลก ก็บ่เศร้าโศกเสียใจ๋ มีคติภพเป๋นตี้ไปเบื้องหน้านั้นจุ่งจักมี ดังตี้ตุ๊ลุงได้แสดงมาก็สมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเน่อ ศรัทธาญาติโยม นำเสนอจบลงไป เดี๋ยวเอาปอนนี้ก่อนบ่ เอาปอนธรรมเนาะ ก็เดี๋ยวจะเล่าแหมเรื่องนึ่ง สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปจะเล่าเรื่องเศรษฐีหลงโลกเนาะ เป๋นนิทานก้อมเน่อ ตี้มาในธรรมเหมือนกั๋นนะ เศรษฐีหลงโลกนี่มันเป๋นจาใดนะ ศรัทธาก็ลองฟังผ่อเน่อ เศรษฐีหลงโลกนะ เป๋นโต๊ะจวยลองฟังผ่อ เศรษฐีคนนี้นี่ ปุดโต้ เปิ้นอันหมั่นไปปู๋จากราบไหว้เทพเจ้ากู้วันกู้วันวะ แล้วก็ตั้งความปรารถนาว่า ขอเต๊อะ ขอหื้อข้านี่อายุยืนยาวเถิง 1,000 ปี๋เต๊อะอี้นะ ขอเทพเจ้าตังหลาย เตวบุตรเตวดา พญาอินทร์พญาพรหม ข้าขออายุข้าเนี่ยเถิง 1,000 ปี๋เต๊อะอี้นะ เทพเจ้าตี้เปิ้นสิงสถิตอยู่ในรุกขต้นไม้ เปิ้นก็บอกว่า โอ้ย มันเป๋นก๋านฝืนกฎธรรมชาติเน่อต้านเศรษฐี แม้จะมีอายุยืนยาวก็บ่มีความสุขนะ เออ อย่างอั้น ก็ถ้าว่าติดสะหลีตี้นอนหั้นน่ะ 120 ก็ได้ง่าย แต่เศรษฐีก็บ่เจื้อฟังว่ะนะ อ้อนวอนบ่ลดละ อ้อนวอนติ๊กๆ อะ ขอเต๊อะ อันต้านเทพเจ้า ขอข้าพเจ้านี่อายุเถิง 1,000 ปี๋เต๊อะนะ เออ เทพเจ้าอดบ่ได้ก็จึงบัญชาหื้อเศรษฐีมีอายุเถิง 1,000 ปี๋อะดู เศรษฐีก็ดีอกดีใจ๋ โอ้โต จะได้อายุยืนยาวหมั้นยืนยาว 1,000 ปี๋ละอี้นะ ปอว่าอายุเศรษฐี 60 ปี๋ก็มีภรรยาเนาะ ภรรยาคนแรกเนาะ ก็ต๋ายไป แล้วก็แต่งงานใหม่ อายุได้ 90 ปี๋ ภรรยาคนตี้สองก็ต๋ายไป ดู ขนาด 90 ปี๋น่ะ อายุได้ 90 ปี๋ก็แต่งงานแถมเนี่ย ตึงลูกตึงหลาน ตึงเปิ้นบ้านเปิ้น ลูกหลานเมีย ลูกฮักเมียแปงเนี่ย มีหลายโหลอะ เออ มีลูกมีหลานเต็มบ้านเต็มจองว่ะนะ เพราะว่า แม่ของเปิ้นอายุ 80 90 ก็ลุ่มหายต๋ายจากไป เปิ้นก็เอาใหม่นำติ๊กๆ อะ เอาเข้า เอาเข้า จาวบ้านจาวจองก็ลุ่มหายต๋ายละไปว่าดู อายุได้ 120 ปี๋ ภรรยาคนแรก คนตี้สาม ตี้สี่ ตี้ห้า ก็ต๋ายกั๋นหมดว่าดู จ๋นบ่มีใผตี้จะไปแอ่วหาแล้ว จาวหมู่จาวจุมก็ลุ่มหายต๋ายละหมด คนตี้เกยอู้เกยจ๋ากั๋น จิบกาแฟ นั่งอู้นั่งจ๋ากั๋นก็ไปก่อนแล้ว ลูกเก๊าของเปิ้นอายุ 90 ป๋าย ป้อเอ้ย เฮาอยู่บ่ได้ เอาไปก่อนแล้วเลย ลูกเก๊าอายุ 90 ป๋าย ต๋ายก่อนอะ ป้อมันยังเป๋นหยังได้วะโด อู้ แล้วก็อยู่คนเดียวเอกอะนะ เศรษฐีก็บ่จ่างจะไปแอ่วไปแหวงตี้ไหนอะ จาวหมู่จาวจุมลูกหลานตังหลายก็ต๋ายละหมด อยู่คนเดียวเปลี่ยวเอกา ไอ้โด เศรษฐีก็เริ่มเบื่อหน่ายจีวิตแล้วกั๋นนั่นน่ะ หั้น เนี่ย เปิ้นว่าฟัง เศรษฐีก็เริ่มเบื่อหน่ายจีวิต ยืนฝืนธรรมชาติ อายุหมั้นยืนยาวเนี่ย มันฝืนธรรมชาติ จึงไปไหว้เทพเจ้า ขอหื้อข้าพเจ้าเนี่ยบันดาลหื้อเศรษฐีเนี่ย ต๋ายวันนี้ไป ต๋ายวันนี้ไปว่ะ เทพเจ้าลงโทษทรมานวางเฉย เนี่ย วางเฉย ก็มันทำสัญญามันล็อกไว้แล้วนี้ มันแก้ไขบ่ได้แล้วเนี่ย ต้านเศรษฐีเอ้ย เศรษฐีก็พยายามว่า ขนาดว่าฆ่าตั๋วต๋ายมันก็บ่ต๋ายอะ อยู่บนดอยมันโดดลงมาก็บ่ต๋ายว่ะ เอาผ้าไปแตงตั๋วเก่า ผ้าจุ๊บว่างอมันยังขามเหลือก็มันเถิงตี้มันก็บ่ต๋ายอะเนาะ โดดลงน้ำ จะดิกน้ำต๋าย โผ ตั๋วยังหายใจ๋ในน้ำได้ว่ะ โอ้ บ่ต๋ายว่ะ โอ้ แตงตั๋วเก่าโดดน้ำก็บ่เป๋นสังก็บ่ต๋าย ผลตี้สุด ต้านเศรษฐีก็อ่อนอกอ่อนใจ๋ จะหื้อล้ำเหลือ จะไปนิมนต์ตุ๊เจ้ามาเตสน์ธรรมมหาวินัย ก็ตุ๊เจ้าก็บ่มีแล้วนี่ มรณภาพ เหลือคนเดียวอยู่เดียว อยู่เปลี่ยวเอกา ผลตี้สุดนี่ อ่ะ เศรษฐีก็จ่างจะหื้อเนาะ เอาหีบมาแป๋งโลงอะนะ ต่อโลงเนาะ แป๋งโลงเรียบร้อยแล้วก็ เศรษฐีก็ไปนอนขาบอยู่ตี้ในหีบในโลงหั้นนะ นะ กว้างศอกยาววาหนาคืบ เอ้า ตึงบ่กิ๋นข้าวบ่กิ๋นน้ำ ตึงบ่ลุกมาหยังสักอย่างอะ นอนขาบอยู่หั้น จ๋นครบ 1000 ปี๋เถิงจะต๋ายอะดู ครบ 1000 ปี๋ก็ต๋ายไป เนี่ย ป้อออกแม่ออกศรัทธาสาธุชนทุกคนทุกท่าน ความต๋ายนี่เป๋นสัจธรรมประจ๋ำโลกเน่อ เมื่อเฮาเข้าใจ๋ความจริงแล้ว จะบ่ตุ๊กอกตุ๊กใจ๋จ๋นเกินไปนะ ในตี้สุดเฮาก็จะต้องต๋ายเหมือนกั๋นหมด ถ้าต๋ายเจ๊าต๋าย ต๋ายหนุ่มต๋ายก๋ำจะหื้อก็แล้วแต่ก๋ำใผบุญมันนั่นน่ะเน่อ ศรัทธาญาติโยมตังหลายเน่อ จบลงไปนิทานเศรษฐีหลงโลก ขนาดว่าฆ่าตั๋วเก่านี่ก็ย่ำต๋ายเนาะ คนเฮาเนี่ยมันเถิงคราวเนี่ยมันจะหื้อก็เถิงต๋ายแล้วเนาะ บ่เถิงคราวมันเถิงบ่ต๋าย ถ้าเถิงคราวมันหน่อยเดียวน่ะมันต๋ายอะ ศรัทธาเนาะ ดังกำกลอนตี้ตุ๊ลุงจังเล่าหื้อฟังนะ เมื่อบ่เถิงคราวต๋ายก็บ่ไหวชีวาแวบ รถบดหนีบตุ๊นแปบก็บ่เป๋นสังว่ะ แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายวายชีวัง ต่อเฟืองตังถูกตี๋นก็มาดิ้นต๋าย เถิงคราวมันน่ะหน่อยเดียวน่ะมันต๋าย ศรัทธาเนาะ แต่ถ้าบ่เถิงคราวต๋ายเนี่ยนะ ศรัทธา เยียะจาใดมันตึงบ่ต๋าย ฉะนั้น ความต๋ายเนี่ยมีเหมือนกั๋นหมด แล้วแต่ใผแต่มัน บางคนต๋ายฮ้ายต๋ายดีก็แล้วแต่นะ บางคน โอ้ บำเพ็ญบารมีธรรม นอนวัดนอนวา เวลาว่าเปิ้นจะไปก็หงายงอบแงบกำเดียวนี่นะ แต่บางคนก็ทนทุกข์ทรมาน เปิ้นก็หายก็บ่หาย ต๋ายก็บ่ต๋ายกั๋น มันแล้วแต่เปิ้น เปิ้นเคลียร์วิบากของก้า ตึงไปในไปนอกอะ ศรัทธา มันจะว่าศรัทธาตุ๊เจ้าเฮาก็เหมือนกั๋นนะ บางทีน่ะ หลวงป้อเขาก้า ตุ๊ลุงตุ๊ป้อเขาน่ะ สะเตอเปิ้นเสี้ยงวิบากเปิ้นก้าน่ะ คนเฮามีวิบากกรรมมันก็หมดอะ ก่ำเถิงขีดก็ตึงมรณภาพ เวลาจะไปก็มอบแมบ บางคนเนี่ย คนเฒ่าตี้เปิ้นต๋ายก็ โอ้โห ไปสูมาแก้วตังสามในวิหารก้า ไปบอกปุทโธเน่อ ธัมโมเน่อก็ได้ ก็ยังไปเตอเนี่ย ถ้าว่า ถ้าไปแต่เด็กก็งอบแงบกำเดียวน่ะเนาะ ศรัทธาเนาะ เถิงมื้อเถิงวันเนี่ย บางคนก็เถิงว่าโต ต๋ายเนี่ยมันโก๋นะโต โก๋มันปิ๋นน่ะนะ มันปิ๋นหยัง ปิ๋นเขี้ย ปิ๋นพยาธิก้าเนาะ ฉะนั้นก็ขอหื้อเฮาอยู่ดีมีสุขกั๋นเน่อโลงเน่อ ฟังน้ำฟังธรรมไปแล้วอยู่ดีมีสุขกั๋น จบต๋อนนี้ตุ๊ลุงจะพักเบรกกำเกิ่นเน่อ ก็เดี๋ยวก็มาเล่า อู้จ๋าต่อในชั่วโมงตี้สองเนาะ ยกย้ายค่ายตี้กำนึ่งก่อน เดี๋ยวจะมาเล่านิทานเรื่องลิงไหว้พระอาทิตย์ นี่ ลิงไหว้พระอาทิตย์ ก็เป๋นนิทานธรรมแถมเรื่องนึ่งเนาะ อ้าว เดี๋ยวยับยั้งกิ๋นน้ำกั๋นเดี๋ยวก่อน เจริญปอน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ นั่งมึนลำไปก็เจ็บหลังเจ็บแอว โยกย้ายไข้ตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋วเรียบร้อย จิบน้ำลงคอ แล้วมาอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง วันพูกวันเสาร์ก็จะมีกิจกรรมเนาะ ยกวัดมาบ้านต๋ามเคยเนาะ วันพูกก็ถ้าฟังกั๋นเน่อ เวลาเดียวกั๋นเนี่ยนะ จะเสาะหยังมาเล่าสู่จู้กั๋นฟัง เอาธรรมมาเตสน์จ๋ำสังจาเอ้ยนะ แต่ก่อนอื่นนะก็จะมีกิจกรรมยกวัดมาบ้านนี่นะ ศรัทธาญาติโยม โอถ้าดาฟังกั๋นไป แล้วก็เมื่อแลงถ้าได้แปะนำแล้วเน่อ เมื่อแลงวันเสาร์นะ 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม เพราะว่าวันพูกนี่จะเป๋นวันห้างวันดาแล้วนี่เนาะ แต่เมื่อเจ๊าอี้บ่มีปัญหา เพราะว่าบ่ได้แป๋งได้ทำหยัง แต่ 5 โมง 5 โมง 5 โมงป๋ายนี่มันจบดูเนาะ แต่เมื่อแลงนี่มันก็ต้องคอยหยุดยั้งคืนเวลา คืนเวลาหื้อเปิ้นต่อไป เพราะว่าก๋านงานจะมีวันตี้ 11 นี่ก็จะมีงานสระสรงสรงน้ำธาตุประจ๋ำปี๋แปดเป็ง วัดพระธาตุดอยน้อย เอาละเนาะ ต่อไปศรัทธาญาติโยม ตุ๊ลุงก็น้อมนำเอา เพราะว่าไปก็เป๋นคติธรรมเนาะ คติธรรม หาตัวเองให้พบ เสาะหาตั๋วเองหื้อปะ หื้อปบนี่นะ พบตัวเองให้ดี เป๋นจาใด เป๋นตั๋วจ้วยโลเถิงนิทานลิงไหว้พระอาทิตย์นะ เป๋นจาใด ก็เดี๋ยวเอาคติธรรมไว้ก่อนเนาะ ศรัทธาเนาะ คติธรรมไว้ก่อน หาตัวเองให้พบนี่นะ หาตัวเองให้พบ นี่ คบตัวเองให้ได้ ใช้ตัวเองให้คุ้ม คุมตัวเองให้อยู่ รู้ตัวเองให้จริง นี่ อันนี้เป๋นกำเปิ้นเขียนขึ้นต้นนะ ศรัทธา ชีวิตก็เหมือนกับดั่งเตียนตี้ถูกจุดขึ้นมาแล้ว หลวงเอ๋ยนะ เปื้อรอวันดับนะ ชีวิตคนเฮาก็เหมือนกั๋นนะ เมื่อเฮาเกิดมาแล้ว ก็มีวันต๋ายอยู่ตังหน้าเน่อนะ เปิ้นว่าคนเฮานี่เกิดมาถ้าอยู่คนเดียวนี่บ่ได้ อย่าไปคาดหวังอะหยังจากอันใผ สิ่งศักดิ์สิทธิ์ก็อยู่ตี้ตั๋วเฮาเนี่ย อยู่ตี้เฮาตั๋วเอง อยู่ตี้ก๋านดำเนินชีวิต เฮาบ่ต้องแก้ดวงแก้กรรมหรอก นี่นะ เปิ้นว่านะ ก็หื้อแก้เพียงพฤติกรรมของเฮาก็ปอละ แล้วเปิ้นก็ว่า เพชรดีหื้อผ่อตี้เหลี่ยมเน่อ ตัดเหลี่ยมเพชรน่ะ เปิ้นว่านะ หนังก่อนดังกว่าเนาะ ตัดเหลี่ยมเพชร อันนี้เพชรดีดูตี้เหลี่ยม ผ้าดีหื้อผ่อตี้ลาย นี่ ดอกดีหื้อผ่อตี้สี คนดีหื้อผ่อตี้ก๋านกระทำ เห็ดถอบจะดีผ่อตี้มันในมันขาว เออ บ่ใจ้ สุมาเต๊อะ สลับไป เปิ้นว่าพรุ่งนี้กับชาติหน้า บ่ฮู้ว่าอะหยังจะมาก่อนกั๋น นี่ เปิ้นว่าหมั่นเร่งสะสมบุญกุศลกั๋นเต๊อะเน่อ เพราะว่าอย่างน้อยเวลาต๋ายบุญก็จะได้เป๋นตี้ปึงตี้ดีตี้สุดเน่อ เข้าของเงินทองหลวง เข้าของเงินคำสัมปติ ตึงเอาไปตวยตึงบ่ได้ ศรัทธานะ บุญเต้าอั้นเน่อตี้จะไปเฮานะ ตวยเฮานะ บาปกับบุญเนาะ มนุษย์เฮานี่บ่ได้เกิดมาเปื้อแสวงหา เปิ้นว่า เปื้อหาความหมายของชีวิต แต่เฮาเกิดมาเปื้อใจ๊ชีวิตหื้อมีความหมายนะ บุญกับบาปนี่ ศรัทธา ใผก็จับใส่ตั๋วเฮา ใผจะจับ เปิ้นว่าบุญกับบาปนี่ ใผจะจับใส่มือเฮาก็บ่ได้นะ มีแต่เฮาเท่านั้นตี้จะเป๋นผู้กระทำขึ้นมาเอง แน่แต๊กะเนาะ สิ่งตี้คนอื่นทำกับเฮานี่ คือกรรมนะ กรรมของเขา แต่สิ่งตี้เฮาเลือกตอบโต้เขา เลือกตอบโต้เขานี่ก็คือกรรมของคุณเนี่ย กรรมของเฮา อดทนหื้อได้ดั่งก้อนหิน ติดดินหื้อได้ดั่งต้นหญ้า เข้มแข็งหื้อได้ดั่งเหล็กกล้า อ่อนโยนแต่ไม่อ่อนแอดั่งธารา นี่ จะกี่กำพูด กี่กำนินทา ก็แค่ลมปากตี้ลอยผ่านไปผ่านมา แล้วก็ลอยผ่านไป นี่ศรัทธาเนาะ คนเฮานี่ อันกำว่านินทาเนี่ยมันมีมาหมดละนะ กำติฉินนินทา เรียกว่าโลกธรรมเนาะ มีมากู้กั๋นน่ะ เป๋นสัจธรรมกู้กับโลก โลกธรรมทั้งแปดนี่นะ มียศเสื่อมยศ มีลาภก็เสื่อมลาภนะ มีสรรเสริญก็มีนินทา แล้วก็มีสุข แล้วก็มีตุ๊กข์ เนี่ย มันกู้กั๋นนะ ศรัทธา ใผจะมาสรรเสริญเฮาตลอดเวลา มี กั๋นเปิ้นหน่ายเปิ้นเจ้าเฮา เปิ้นก็เล่าขวัญเฮาอะ เอี้ยนะ มันจะจีรังยั่งยืนเนาะ เป๋นอนิจจัง ใผจะมาฮักมาชอบเฮาตลอดเนาะ เงินคำกำแก้วก็เหมือนกั๋นนะ ซำเตื้อนะ มันก็บ่จะอยู่ตวยเฮาตลอดนะ มันก็เมื่อมีลาภก็เสื่อมลาภ มีเงินคำกำแก้ว มันก็มีวันหมดวันหายไปนะ ศรัทธาเนาะ กั๋นเฮาบ่จ่างเก็บจ่างใจ๊ มัธยัสถ์ หรือว่าเฮาแฮดใส่ห้างนะ แฮดเข็มขัดเนาะ แฮดใส่ห้าง แฮดเข็มขัด เอาเฮ็ดอีกก่อน ต่อไปจะเอาเนี่ยละ เล่านิทานลิงไหว้พระจันทร์นะ ตี้จริงก็เกยเล่านะ แต่ว่าวันนี้คืนใหญ่เนาะ คืนสากลไปหลายจังหวัดนะ ไปหลายจังหวัด ล้านนานี่ไปหมดอะ ตุ๊ลุงก็เลยเก็บมาเล่าทางกำ ลิงไหว้อาทิตย์ พระอาทิตย์นะ เป๋นนิทานเน่อ ในสมัยนึ่ง พระพุทธเจ้าปรารภอยู่ตี้วัดเชตวันนะ เมืองสาวัตถี ทรงปรารภนิทาน ก็ได้ตรัสอดีตนิทานมาสาธกว่า ในกาลครั้งนึ่งเน่อ เมินนานมาแล้ว พระโพธิสัตว์เจ้าของเฮานี่ เกิดมาเป๋นพระฤๅษีนะ บำเพ็ญตบะ บำเพ็ญเพียรอยู่ตี้ป่า ในป่าหิมพานต์ เป๋นเวลาอยู่นานหลายปี๋แล้วศรัทธา ในขณะนั้นนะ พระฤๅษีก็เป๋นผู้ตี้เป๋นหัวหน้าบริวารหลายร้อยต๋นเน่อ มีคณะของเปิ้น มีบริวารหลายร้อยต๋น มีอยู่หั้นวันนึ่งเน่อศรัทธาเน่อ ได้ลุงจากเขานะ ได้ลุงจากเขาเข้ามาอาศัยอยู่ตี้ป่า อยู่ในใก้หมู่บ้าน ใก้หมู่บ้านแห่งนึ่งนะ แถบชายแดนว่า จาวบ้านจาวจองมีศรัทธาได้สร้างอาสรมศาลาถวายหลังนึ่งนะ มาสร้างถวายหลังนึ่ง ในเวลาตี้คณะฤๅษีไปภิกขาจาร คือไปบิณฑบาต มีลิงโตนว่ะ ลิงโทนตั๋วนึ่งนะ ลิงนี่มันเป๋นลิงตี้ว่ามันเกเรอะ ลิงโทนนี่นะ ไปหลังจากเปิ้นไปกุมข้าวแล้ว มันเข้าไปตี้ศาลาว่ะ มันก็เข้าไปตี้ศาลาของพระฤๅษีตังหลาย มันก็ไปทำก๋านสามอย่างเน่อ มันไปบุบหม้อ บุบไห บุบขันโท ตุ๊บหม้อ ตุ๊บไห หยังเปิ้นหมดว่ะนะ ทำลายสิ่งของนะ โอ้ ลิงเกเรลูเนี่ยนะ ลิงโตนนี่นะ ไปบุบหม้อ บุบไห ทำลายข้าวของของอันพระฤๅษีมาไป บ่ถ่ายอุจจาระตวยว่ะดู โอ้ เกเรขนาดนั้น ฮ้ายขนาด ดู วอก ลิงตั๋วเนี่ย ลิงโทนนี่นะ เอาไว้ตี้เตาไฟตวยว่ะนะ เป๋นประจ๋ำว่ะ ดู มันจะวันเดียวนะหลวง เป๋นประจ๋ำว่ะ เมื่อออกพรรษาแล้ว คณะพระฤๅษีก็ต้องบอกลาป้อออกศรัทธา เดี๋ยวนี้จะปิ๊กไปปู๊นดอนเน่อ หิมพานต์ ป่าหิมพานต์ดอนเน่อนะ อาตมาในตั๋วนามตั๋วแทนก็ขอบอกเอิ้นว่า บอกหื้อศรัทธาญาติโยมตังหลาย ออกวัสสาลาพระเจ้าแล้ว อาตมาเขาเนี่ยกับบริวารนี่นะ จะปิ๊กไปอยู่ปู๊นป่าเขาหิมพานต์ปู๊นแล้วเน่อ นี่นะ จะปิ๊กไปเหมือนเดิมอะ โอ้ พวกปี้น้องจาวบ้านก็ตกอกตกใจ๋นะ โอ้ ก็อันขอเป๋นเน้อนาบุญเต๊อะ เอ๊ะกะ จะไปไปไหนเต๊อะ จะสงเคราะห์ จะส่งข้าวจังหันตึงวันกะเน็ม ต้องไปภิกขาหารก็ได้ เอ๊ะกะ จะเอาข้าวมาส่ง นิมนต์อยู่นะ จึงนิมนต์อยู่ หื้ออยู่ต่ออีก 1 วันว่ะ เออ ก็นึกว่าตะเมิน หื้ออยู่ต่อแถม 1 วัน 1 วันเปื้อถวายอาหาร เออ แต่กะ พวกนี้จะจัดเลี้ยงใหญ่นะ จะจัดเลี้ยงใหญ่นะ จะถวายนะ จะทำอาหารพิเศษ จะแก๋งเห็ดถอบนะ จุมาเนี่ยวาลินได้นะ อ้าว เปื้อถวายอาหารเน่อ ขอเต๊อะ ขอเนี่ยเมตต๋าอยู่แถมคืนนึ่งเต๊อะนะ ครั้งนึ่ง แถมครั้งนึ่งเนาะ เปิ้นว่าแถมวันนึ่ง เถิงเวลาเจ๊าเน่อ จาวบ้านจาวจองก็นำเอาข้าวป๋าอาหารผลหมากรากไม้มาตี้อาสรมของพระฤๅษี พ่องก็เอาแก๋งเห็ดถอบมา พ่องก็เอาถั่วเลนมา พ่องก็เอาเงาะมาอะเนาะ พ่องเอาข้าวสุก พ่องก็เอาจอผักปังมา จอผักกาดมาไอ้กะนะ เอามาถวายพระฤๅษีเขาเนาะ ปรากฏว่าลิงโตนั้นทำโตเช่นนั้น นี่ มีลิงโตนั้นละ ลิงโทนโตนั้นหันเช่นนั้น ก็กึ๊ดจะลวงปี้น้องจาวบ้าน เนี่ย มันเอาแผนสองมาเฮ้ย ลิงโตนั้นน่ะ มันกึ๊ดแผนใหม่ ปุตโตมาเหนือเมฆเน่อ มันก็กึ๊ดจะลวงปี้น้องจาวบ้าน จะได้อาหารพ่องกะไอ้นะ เปื้อจะได้อาหารพ่องไอ้นะ มันจึงทำทีว่า มันจึงทำทีเป๋นผู้ทรงศีลเนี่ย บำเพ็ญตบะ ยืนไหว้พระจันทร์ว่ะ เนี่ย ยืนไหว้พระจันทร์ ว่าสุมา ไหว้พระอาทิตย์นะ ยืนไหว้ตะวันน่ะนะ อยู่ในตี้บ่ไก๋จากอาสรมของพระฤๅษี เนี่ย มันอุปภินะ มันแต่งแล้วนะ พวกจาวบ้านหันว่า โอ้ย แล้วก็อู้กั๋นสรรเสริญเยินยอว่า ท่านตังหลายจงดูลิงอยู่ใก้ๆ ผู้ทรงศีลเถิด เนี่ยว่า ขนาดว่าลิงนะ อยู่ใก้ๆ ผู้ทรงศีล ลิงก็ยังเป๋นผู้ทรงศีลว่ะนะ ตั้งมั่นอยู่ในศีล ยืนไหว้พระอาทิตย์ อยู่หน้า อย่างน่าสรรเสริญจริงๆ เนี่ยว่า ฤๅษีโพธิสัตว์เจ้าหันนั้น พวกจาวบ้าน หันพวกจาวบ้านสรรเสริญ ลิงต๋นนั้นก็อู้ขึ้นว่า โอ้ พวกต้านยังบ่ฮู้เตอ ยังฮู้น้อยไปอยู่ พฤติกรรมของลิงโตนี่นะ พฤติกรรมของมันนะ จึง มันนั้น เดี๋ยวก่อนนะ มันเกเร มันทำความเสื่อมเสียหื้อกับหมู่เฮาเจ้าข้าตังหลาย เวลาว่าเฮาบ่อยู่เนาะ มันก็มาทำลายข้าวของเฮา แล้วก็มันก็เลยมาทำลายข้าวของกู้สิ่งกู้อย่าง แล้วก็กล่าวเป๋นคาถาตังหลายว่า ฮู้จักลิงโตนี้นั้นมันน้อยไป เพราะมันบ่ฮู้จึงปา เพราะหมู่จาวบ้านตังหลายก็ฮู้จึงปาสรรเสริญเยินยอมัน ลิงโตนี้มันเป๋น มันเข้าไปโรงไฟ แล้วก็มันเอาคันโท น้ำตุ่นนั้นเนี่ย บุบกั๋นหมดแล้วก็แล้วแหลกหมดอะนะ แล้วมันก็ยังทำลายพวกปี้น้องจาวบ้าน นี่ใจ๋ เมื่อทราบ ปี้น้องจาวบ้านทราบดังนั้นแล้วเนาะ เพราะว่ามันเป๋นยิดลิงเกเรดู บุบหม้อบุบหายไป ปอถ่ายอุจจาระ พวกจาวบ้าน มันมาหลอกลวงปี้น้องจาวบ้าน เขาก็ปาเอาก้อนหินไล่ปามันขว้างมันว่าดู มีตอนไม้ พอไปไล่ขว้างจ๋นหนีเตลิดเปิดเปิงไป ปดโต้ ปอม อ้าว เข้าป่าปอมแตน นี่ แล้วก็มาถวายภัตตาหารแก่พระฤๅษีตังหลาย พระฤๅษีตังหลายฉันเสร็จแล้ว คณะพระฤๅษีก็ออกเดินทางเข้าไปสู่ป่าหิมพานต์ เปื้อปฏิบัติธรรมต๋ามเดิมนะ เรื่องนี้ก็จบลงไป เปิ้นสอนหื้อฮู้ว่า คนพาลนั้นถึงแม้จะอยู่ใก้คุณผู้ทรงศีลก็ต๋าม ก็ยังเป๋นคนพาลอยู่นั่นเอง สาธุ สาธุ จบ ศรัทธาญาติโยมตังหลาย จบลงไป ลิงไหว้พระอาทิตย์เนี่ย เอามาเสริมแถมหน่อยนึ่งเนาะ ศรัทธาญาติโยมตังหลาย เป๋นนิทาน ก็หื้อคติว่า ถ้าว่าไปคบคนพาล คนพาลจะอยู่ตี้ไหนก็ต๋ามเต๊อะ มันตึงพาลอยู่หั้นล่ะ เนาะ มันจะเป๋นคนพาลอยู่หั้นน่ะนะ วันนี้นำเสนอแถมกำนึ่งก็คือหนังสือนวโกวาท หนังสือนักธรรมจันตีเข้าท่าเน่อ องค์แห่งธรรมกถึกก็คือนักเตสน์นี่นะ ห้าอย่างเน่อ เป๋นองค์เตสน์ห้าอย่าง บ่ว่าจะเตสน์ธรรมบรรยายก็ต๋าม เตสน์สาธโวก็ต๋าม เปิ้นมีอานิสงส์เน่อ องค์แห่งธรรมกถึก มกถึกนี่เป๋นองค์เตสน์ คือนักเทศน์ห้าอย่าง มีอย่างนึ่ง เตสน์น้ำเตสน์ธรรมไป แสดงธรรมไป โดยลำดับไม่ตัดลัดให้ขาดความนะ อันนี้เปิ้นว่าหื้อไปต๋ามลำดับ เปิ้นเมื่อยกธรรมแต๊ธรรมนะ ตุ๊ลุงก็ยังมีอยู่พ่องเน่อ ตั้งแต่เวลาบ่ปอยนะ อันนี้ก็ข้อนึ่งเนาะ ข้อตี้สอง อ้างเหตุผลแล้วก็แนะนำหื้อผู้ฟังเข้าใจ๋ เนี่ย อ้างเหตุผลเน่อ บาปเป๋นอย่างอั้น บุญเป๋นอย่างอี้ เหตุผลหื้อท่านผู้ฟังได้เข้าใจ๋ สาม ตั้งจิตเมตต๋าปรารถนาหื้อเป๋นประโยชน์แก่ต้านผู้ฟัง เนี่ย หื้อเป๋นประโยชน์แก่ต้านผู้ฟัง ท่านตี้เฮามาฟังนะ เปิ้นครูบาอาจ๋ารย์เปิ้นออกรายก๋านหา โอ้ อี่แม่ว่า โธ่ วันนี้ม่วนดีเนาะ เอ้ยนะ มันม่วนอย่างใดนะ วันนี้เตสน์ธรรมเรื่องหยัง มันมีความเป๋นมาอย่างใด อี่แม่ก็ลืมไปนะ มันได้จ๋ำใส่ใจ๋ใจ้กำเนาะ ตุ๊ลุงว่าเนี่ย ตั้งขี้ลืมเหมือนกั๋นนะ ข้อตี้สี่ บ่แสดงธรรมโดยเห็นแก่ลาภ โอ้โธ่ วันนี้กั๋นเตสน์เนี่ย พวกเราแดงปึงลึงเน้อยนะ 4 โมงเลย ไปหันแก่ลาภ ข้อตี้ห้า สุดท้าย บ่แสดงธรรมกระทบตนและก็ผู้อื่น คือว่าไม่ยกตนเสียดสีผู้อื่นนั่นเอง นี่ เปิ้นว่าอี้นะ ภิกษุผู้เป๋นธรรมกถึก พึงตั้งองค์ห้าเหล่านี้ไว้ในตนเน่อ นึ่ง ก๋านแสดงธรรมไปโดยลำดับ ตั้งแต่จั๊นต่ำเถิงจั๊นสูง บ่ตัดลัดหื้อขาดความ จะแสดงโดยย่อหรือว่าพิสดารก็ได้นะ แต่อย่าหื้อเสียเนื้อหาเนื้อความสำคัญ นี่ สอง อ้างเหตุผลแล้วก็จี้แนะ จี้แจงแนะนำพร้อมด้วยอุปมาอุปไมย นี่ อุปมาอุปไมยเหมือนกับเจ้าว่าลิงมาอยู่ใก้ อยู่ใก้นักปราชญ์บัณฑิต มันก็ยังเป๋นพาลอยู่ เนาะ แล้วก็ผู้ฟังก็จะเข้าใจ๋ บ่มีข้อสงสัยใดๆ เนี่ย แล้วก็สาม ตั้งเมตต๋าจิตปรารถนาหื้อผู้ฟังได้รับประโยชน์จริงๆ นี่ สี่ เคารพต่อธรรมเน่อ ธรรมนี่นะ จะเตสน์นี่นะ ศรัทธา หรือว่าแตนอาสนะเนี่ย อาสนะเนาะ แตนธรรม หอธรรมเนี่ยนะ ตุ๊เจ้าก็ดี เณรก็ดี จะขึ้นเตสน์ เปิ้นต้องกราบก่อนโน่ กราบก่อน ธรรมก็เหมือนกั๋นนะ ก่อนจะเตสน์ยกมือไหว้ธรรม เจาะใส่เกล้าใส่โหกั๋นนะ อย่างตุ๊ลุงตั้งนะโมเนาะ นะโมตัสสะ ธุ ยกใส่โห ใส่เกล้ากั๋นนะ แล้วก็จะลำดับเป๋นคาถา เอวัมเม สุตัง เอกัง สมายัง กั๋นสมเด็จเสด็จ อี้เนาะ จบเนาะ เจาะใส่เกล้าใส่โหต๋ามกำนะ คือเคารพต่อธรรม ผู้มุ่งประกาศศาสนธรรม เป๋นตี้ตั้ง เปื้อหื้อพระธรรมเหล่าแผ่หลายไป เป๋นประโยชน์แก่ เกื้อกูลแก่ชนหมู่มาก บ่ควร แปลว่าไม่ควรนักในลาภ คือหันแก่เครื่องพันนี่นะ เครื่องพันก็คือเครื่องสังนี่นะเนาะ ห้า แปลว่าบ่พึงถือเอาธรรมของตนน่ะ ด่าว่าผู้อื่นโดยเจตนาร้าย หรือว่าจะพึงยกตนข่มท่านในเชิงแสดงธรรม นี่ จบลงไป ศรัทธา นั่นเป๋นอย่างอี้ ศรัทธาญาติโยมเนาะ ก๋านเตสน์น้ำเตสน์ธรรมมีอานิสงส์นะ ตุ๊ลุงว่าธรรมหื้อศรัทธาได้ฟังก็ได้บุญ ศรัทธาฟังธรรมก็ได้บุญ สัพพะทานัง ธัมมะทานัง ชินาติ ฟังโดยเคารพ พระพุทธเจ้าเปิ้นจะเข้าในวิหารเนี่ย เณรเนาะ เณรน้อยเปิ้นเตสน์ธรรมอยู่ในวิหารปู้นน่ะ พระพุทธเจ้าจุก ทรงพระยืน บ่ใจ้ก่ะ ทรงยืนอยู่ฮะ เปิ้นบ่เข้าไปเตอ เคารพในธรรม ถ้าว่าเปิ้นเข้าไปในต๋อนนั้นน่ะ เณรก็จะเก๊งละ ศรัทธาตังหลายก็จะแตกตื่นกั๋นก่ะนะ พระพุทธเจ้าเสด็จมาไอ้นะ เปิ้นก็เลยเคารพในธรรม เลยบ่เตียวเข้าไปได้เตอ ก็คือ น่ะ จุกฟังอยู่ตี้หน้าประตู๋ไอ้ก่ะ เอานี้มาว่าผ่อเนาะ ศรัทธาญาติโยมตังหลาย ข้อคิดทางกลอน กลอนสอนใจ๋ของป้อกำนันสันติสุข ชัยวงศ์ จากหนองผ้าขาวเน่อ นะ หนองผ้าขาว เดี๋ยวก่อนเน่อ เล็กเอาง่ายๆ หน่อยนะ ตั๋วหนังสือเปิ้นก็จัดงามเน่อ เปิ้นก็บอกว่า เกิดแก่เจ็บเหน็บไม่วาย ต้องตายแน่ แก่สังขาร การล่วงโรย โดยไม่เที่ยง อนิจจัง รั้งไม่อยู่ ดูเอนเอียง เรื่องทุกขังยังอนัตตา พารู้เห็น ทั้งเกศา ทั้งโลมา พาให้รู้ ดูเคลื่อนไป ดูเปลี่ยนไป ไม่สดใส ให้ลำเค็ญ กับเหี่ยวแห้ง แรงก็หด กฎกรรมเวรเนาะ กฎกรรมเวร เป็นไม่เที่ยง เรื่องความจริงทุกสิ่งเอ่ย จบ ศรัทธา เอาไปวันบท วันบทก่อนเนาะ ลิขิตประพันธ์โดยป้อกำนันสันติสุข ชัยวงศ์ อดีตกำนันตำบลน้ำดิบเนาะ เอาละเนาะ ต๋อนนี้ศรัทธาญาติโยม ตุ๊ลุงก็จะขออนุญาตประกาศข่าวสารงานบุญก่อนเน่อ เดี๋ยวอันนี้หน่อย วัดมณฑาทิพย์ส่งมาเนี่ย ท่านอาจารย์พระครู สารธรรมยามบ่ายย้ำให้คิด สะกิดให้จำ ในวันนี้ ในวันนี้เสนอคำว่า ดีอย่าเล่า เศร้าอย่าพูด นี่ ดีจะไปเล่า เศร้าจะไปอู้นะโลงเน่อ ได้ดีบ่จ๋ำเป๋นต้องเอาไปเล่า เนี่ย ได้ดีได้ดีไปเล่าอยู่ดักๆ ว่า แต่มีแต่เศร้า ก็ไม่ต้องเอาไปพูด บ่ต้องเอาไปอู้ ในสังคมนี่เปิ้นว่า ปัจจุบันนะ ในสังคมปัจจุบัน ปัจจุบันนี่นะ น้อยนักคนตี้จะหันใจ๋ คนจริงใจ๋มีเพียงน้อย ถ้าเฮาดี ถ้าเฮาดีกว่าเขาก็หมั่นไส้ ถ้าเฮายากไร้เขาก็ดูแควน จบ ศรัทธา ก็ได้กั๋นเนาะ เข้าท่ากั๋นเนาะ ต๋อนนี้ไปตุ๊ลุงจะประกาศข่าวสารงานบุญข่าวแรกเน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นส่งมา ครูบาอาจ๋ารย์ได้ประกาศเริงนิมนต์และเชิญเข้าร่วมประชุม เรียนพระสงฆ์นักจัดรายการเผยแผ่ธรรมเน่อ แล้วก็ผู้จัดรายการสถานีวิทยุ สถานีวิทยุธรรมะทุกคลื่น เครือข่ายคลื่นสีขาวก็ดี เนื่องจากกิจกรรมคือ กิจกรรมเครือข่ายคลื่นสีขาวนี่นะ เรื่องก๋านหล่อเตียนวัสสาได้ดำเนินมาอย่างต่อเนื่องเป๋นประจ๋ำทุกๆ ปี ในปี๋ พ.ศ. 2568 นี้ เปิ้นจะจัดขึ้นในวันตี้ 18 เน่อ ในครั้งตี้ 18 ครั้งตี้ 18 มีก๋านก๋ำหนดพื้นตี้ จัดกิจกรรม ณ วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดเน่อ จังหวัดเจียงใหม่นะ เปื้อจะหื้อก๋านจัดกิจกรรมเป๋นไปด้วยความเรียบร้อย และก็บรรลุต๋ามวัตถุประสงค์ จึงขอกราบนิมนต์ครูบาอาจ๋ารย์พระนักเผยแผ่ตางสถานีวิทยุทุกคลื่นทุกแห่งเครือข่ายคลื่นสีขาวก็ต๋าม ตลอดจ๋นเถิงผู้จัดรายการ ฝ่ายฆราวาสญาติโยมทุกท่านทุกคนด้วยเน่อ ได้เข้าร่วมประชุมกั๋น ปรึกษาหารือกั๋น แสดงความคิดเห็นกั๋นนะ และก็ก๋ำหนดแนวตางก๋านทำงาน ในวันอาทิตย์ตี้ 25 พฤษภาคมเน่อ 2568 นี่ เวลา 13.00 น. นะ วันตี้ 25 พฤษภาเน่อ ศรัทธา เวลาบ่ายโมงเนาะ ณ ตี้วัดแม่ฮ่องไคร้ เปิ้นจะไปประชุมตี้วัดต้านพระครูชลทานพิทักษ์ ตุ๊ลุงแดงปู้นเน่อ ดูตาง แต่ โอ้ย ปื้นศาลาปื้นโฮงเปิ้นนะ กว้างขวาง พัดลมหมุนจนๆ ตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดปู้นเน่อ พระสงฆ์นิมนต์มาฉันเพลตี้วัดแม่ฮ่องไคร้ จึงเรียนมาเพื่อทราบแล้วก็ร่วมประชุมโดยพร้อมเพรียงกั๋นเน่อ พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุเครือข่ายคลื่นสีขาว ผู้แจ้ง ผู้ประสานงาน เนี่ย อันนี้เป๋นข่าวแรกเน่อ ศรัทธาเน่อ ก็คือหมายความว่าเปิ้นจะประชุมคณะสงฆ์ผู้อันตี้เปิ้นออกรายก๋านน่ะ แล้วก็ฆราวาสญาติโยมตวย จะปรึกษาหารือกั๋นก่ะ เกี่ยวกับจะหล่อเตียนวัสสานี่ แล้วก็ปี๋นี้เป๋นครั้งตี้ 18 แล้วเน่อ แต่จะไปร่วมกิจกรรมหล่อเตียนกั๋นตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดปู้นนะ แล้วเปิ้นจะประชุมปรึกษาหารือกั๋นเน่อ ในวันตี้ 25 พฤษภา เวลาบ่ายโมงเป๋นต้นไปตี้วัดแม่ฮ่องไคร้เนาะ อันนี้ก็ข่าวแรกผ่านไป อ้าว ต่อไปข่าวสารงานบุญ ข่าวสารงานบุญต่อไปก็มี ศรัทธาญาติโยมตังหลาย ในวันตี้ 25 26 27 พฤษภานี่เปิ้นใส่ขันดอกไม้ปู๋จาเสาอินทขิลตี้วัดอินทขิลเน่อ ตี้ว่าก๋าน ตี้ฮิมว่าก๋านอำเภอป่าซางอะเนาะ ตำบลป่าซาง อำเภอป่าซางเน่อ วันปุ้น 25 เถิง 27 พฤษภา ไก๋อยู่เนาะ พระครูสุตคุณวัฒน์ ตุ๊ปีมหานิคมเนาะ ต้านปลัดภานุวัฒน์ เขมานันโท ตุ๊ปีเก่ง แล้วก็คณะศรัทธา แล้วก็ในวันตี้ 15 16 17 18 19 พฤษภานี่ก็งานอาบน้ำธาตุตี้วัดพระพุทธบาทตากผ้าเน่อ งานสลัดสลงสรงน้ำรอยพระบาทตวย ก็ไปกิ๋นไปตานกั๋นเน่อ อันนี้งานบุญใหญ่ 5 วัน 5 คืนกั๋นเน่อ ตี้วัดพระพุทธบาทตากผ้า เริ่มตั้งแต่วันตี้ 15 เถิง 19 เน่อ มีมหรสพเยอะแยะมากมาย แล้วก็วัดสองแควนี่จะมี 18 19 พฤษภาเน่อ สรงน้ำอันอนุสาวรีย์ครูบาตุ้ย ธรรมเสโน เปิ้นก็จัดกู้ปี๋กู้ปี๋นะ ศรัทธาญาติโยมตังหลาย มีแข่งก๋องหลวง มีชูแมกเกอร์ นี่ แล้วก็มีย้อนยุค มีซอของอุทัย ผ่องพันธุ์ นี่ก็หาแต๊ มหาเปิ้นบอกนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ปะโต้สองแควนี่มีก๋านมีงานคุณติมวัดนะ ป้อกำนันประพันธ์ กันทมโนเหรอ ป้อหลวงจรัญ ปิ่นสายเขาเนี่ยนะ บ้านก๋าง ก็ไปกิ๋นไปตานกั๋นเน่อ แล้วงานต่อไป ศรัทธา วันตี้ 26 พฤษภา 25 26 พฤษภา ก็เปิ้นจะมีงานสลัดสลงสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ตี้วัดใหม่มีโชค นี่ ฮอมบุญ บ้านป่าไม้แดงดอยสะเก็ดปู้นเน่อ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุในหลวงพ่อมานิต ถาวโรเน่อ หลวงพ่อเปิ้นก็ฝากประกาศมา ใผตี้จะมีน้ำจิตน้ำใจ๋ไปออกโฮงตาน เปิดโฮงตาน ไปฮับสัง ไปร่วมบุญกุศลด้วยกั๋น ตุ๊ลุงเปิ้นว่า ขอได้หันหน้าหันต๋าก็ปออกปอใจ๋ว่านะ มากิ๋นมาตานด้วยกั๋นเน่อ นี่นะ ตี้วัดมีโชค วัดใหม่มีโชคฮอมบุญนะ ตี้ป่าไม้แดงดอยสะเก็ดเน่อ อาจจะมีซออยู่กับหมู่ เปิ้นจะแป๋งห้องน้ำแหม 10 ห้องกั๋นเน่อ ตุ๊ลุงนะ วัดตาลุกวังปลาสร้อย นี่เปิ้นก็จะมีวันตี้ 9 วันตี้ 9 ก็วันเนี้ยกั๋นเนี่ย มีวันนี้ละเน่อ 9 พฤษภานี่นะ ตี้ตำบลสบเตี๊ยะ อำเภอจอมตอง วันตี้ 9 พฤษภา ตี้วัดท่าลุกนะ พระธาตุวังปลาสร้อยนะ ก็ไปกิ๋นไปตานกั๋นเน่อ อันนี้ก็ถ้าได้มีงานบุญใหญ่ มีซอตังสายใต้นี่ก็มีงานบุญหลายนะ มีปอยหลวงอยู่เน่อ ตี้วัดโขงเปา วัดโขงเปานี่มีงานปอยหลวงฉลองศาลาเรือนนอนเน่อ ตี้วัดโขงเป๊า ตำบลโขงเป๊า อำเภอจอมตองนะ ก็ในระหว่างวันตี้ 15 นะ มาเขียนวันนี้ นี่หัววัดเนาะ 15 พฤษภาคม ก็จะได้ไปร่วมบุญกุศลตานหัววัดกั๋น โดยเมตตาธรรมหลวงป้อพระครูวิมลจันทรังสี เนี่ย เปิ้นเป๋นเจ้าคณะตำบลโขงเป๊าเนาะ แล้วก็ท่านอาจารย์ ท่านพระมหาเกรียงไกร นี่เจ้าอาวาสเนาะ ตี้วัดโขงเป๊าเนาะ ในวันตี้ 15 พฤษภา และต่อไปเป๋นวัดดอยแดนเนาะ นี่ ดอยแดนนี่ตำบลเหล่ายาว อำเภอบ้านโฮ่ง อันนี้เปิ้นก็บูรณะปฏิสังขรณ์ บ่ว่าจะเป๋นวิหารก็ดี อุโบสถก็ดี โฮงฉันภัตตาหารก็ดี แล้วก็ประเพณีสรงน้ำพระธาตุตวยตี้วัดดอยแดนเนาะ เปิ้นจะมีในวันตี้ 20 พฤษภาเนาะ เวลาก็ 9 โมงเป๋นต้นไป ในเมตตาบารมีธรรม หลวงป้อท่านพระอธิการสุทัศน์ ธนัญชโย นะ ตุ๊ลุงทัศน์นี่เปิ้นทรงปาฏิโมกข์ตวยนะ ตุ๊ลุงทัศน์นี่เป๋นมหาเถระใจ๋ดีเนาะ ใจ๋กว้างเหมือนแม่น้ำปิงกั๋นเนาะ เกยไปปึงบารมี เปิ้นเกยไปยืมสตางค์ บ่ใจ้ ไปยืม อันไปจ้วยงานเปิ้น ก็มีป้ออดุล ปฏิคำ เขาเนาะ แล้วก็ป้อหลวงก่อนเนาะ ป้อหลวงบ้าน ผู้จ้วย อบต. สท. แล้วก็จะมีแผวกรรมการวัด โอ้ เอาไปหันอันน่ะเนาะ โห โต คนเฒ่าคนแก่อายุ 70 80 ว่า เกิดมาก็ตึงหันว่าหยัง เต้าตังสี่ก็เหมือนนะ เจดีย์ก็ได้ เจดีย์ก็นะ โอ้ สถาปัตยกรรมก่อน คนก่อนก็แป๋งเจดีย์นะ อันนั้นเป๋นอนุรักษ์ไว้เนาะ จากนั้นก็เจิญเนาะ วันตี้ 20 พฤษภาเนาะ ตี้วัดดอยแดน ต้องฝายดอยแดนเนาะ พวกกับป้อหลวงศรีวัง บังคมเนตรเขาปู้นนะ แม่จ๋ำปีเขาปู้นก้านี่ ผู้จ้วยวิรัตเขา แม่สายพิณเขาน่ะ คำทิพย์เขาปู้นนะ ไปกิ๋นไปตานกั๋น เอางานต่อไป ศรัทธาญาติโยม อันนี้ก็ปู้นประเพณีสรงน้ำพระธาตุเจริญพระพุทธมนต์ประจ๋ำปี๋ วัดเชิงดอยตาดหมื่นเนาะ ตำบลบ้านหลวง อำเภอจอมตองนี่นะ อันนี้เปิ้นวันพุธตี้ 14 นะ เดือนพฤษภา โขงเป๊าวันตี้ 15 เนาะ อันนี้วันตี้ 14 นะ เปิ้นจะมีสรงน้ำก็เวลา วันตี้ 13 ก็เป๋นวันตกแต่งห้างดาตาน วันตี้ 14 ก็เป๋นวันงานเนาะ เวลา 9 โมง 39 ก็พระสงฆ์จะได้มาเจริญพระพุทธมนต์ แล้วก็ 11 โมงก็พระอาจารย์เปิ้นก็จะได้โอกาสน้อมเวนเกณฑ์ตานถวายเครื่องไทยธรรมแด่พระสงฆ์ 11 โมง 15 ก็ถวายภัตตาหารเพลนะ แล้วก็เต็งเป๋นต้นไปก็เจิญเจ้าปี้นายน้องเฮา สาระสลงสรงน้ำกั๋นตลอดวันเนาะ ประธานก๋านจัดงานก็ต้านพระอาจารย์ใบฎีกา กิตติชัย กิตติชโยเนาะ เจ้าอาวาสวัดเชิงดอยตาดหมื่นนะ ป้อหลวงพลเขาก็ดี ป้อหลวงบ้านเฮาเนาะ และต้านผู้จ้วยดวงจันทร์ ต้านผู้จ้วยนิสิต ต้านผู้จ้วยณัฐสิทธิ์ เปิ้นก็จ้วยกั๋นดีนะ ก็ไปกิ๋นไปตานกั๋นเนาะ มีซอหื้อฟังตลอดวันวะนะ อ้าว แถมงานนึ่ง อันนี้ก็แถมงานนึ่ง ในวันตี้ 11 นำกำนึ่งเนาะ เดี๋ยว อันนี้ อัน วันตี้อัน ตี้วัดปู ป่าปูเด้อเนาะ 17 18 19 พฤษภานะเนาะ มันจั่งตัดกั๋นเนาะ ป่าปู ป่าปูตุงมานบ้านโฮ่งนี่นะ เปิ้นก็จะมีงานพร้อมกั๋นตึงวัดพระพุทธบาทตากผ้า เปิ้นก็มีแข่งก๋องหลวงตวยนะ มีแข่งก๋องหลวงตวย ฉะนั้นก็ไปกิ๋นไปตานกั๋น แถมข่าวนึ่งก็อันนี้เปิ้นก๋ำหนดก๋านทำบุญสัตตมวาร อาจารย์ต้านพระมหาวิษณุจารุธัมโม อดีตเจ้าอาวาสวัดเจริญเนาะ เปิ้นจะเปิดศพตั้งแต่วันตี้ 13 ถึง 17 พฤษภาเนาะ 68 นี่นะ และเปิ้นจะปิดศพในวันตี้ 18 เนาะ 18 พฤษภานะ อันนี้ก็ตางคณะพระสงฆ์นักจัดรายก๋าน โดยก๋านนำของต้านพระครูอภิวัฒนวิกรมประธานเนาะ เปิ้นก็จะไปทำบุญก่อนอะนะ วันตี้ 15 เนาะ วันตี้ 15 นี่ก็จะไปเป๋นเจ้าภาพไปร่วมทำบุญ แต่ไปก๋างวันนะ เมื่อคืนนี่ก็คนนักคนหลาย มีตี้จอดรถเนาะ จะไปเวลาบ่าย 2 โมงเน่อ นะ ไปปะกั๋นตี้วัดเจ็ดลินเน่อ วันตี้ 15 นะ จะไปเป๋นเจ้าภาพ โอ้ ไปทำบุญกับอาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโม นะ พระนักเผยแผ่ แล้วก็เป๋นผู้ตี้มีคุณธรรมสูง ไปกิ๋นไปตาน ปาศรัทธาญาติโยมไป แล้วก็สวดมนต์ตึงวันน่ะนะ สวดมนต์ เปิ้นเป๋นพระนักจัดรายก๋านได้หมดละเนาะ ศรัทธา แล้วแหมงานนึ่งก็ อันนี้วัดดงนิมิตน้ำดิบน้อย นี่ก็เป๋นงานทำบุญประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็งานประเพณีบวงสรวงป้อบ้านตวยเน่อ วัดดงนิมิต ตำบลน้ำดิบ อำเภอป่าซาง ในวันศุกร์ตี้ 30 พฤษภาเน่อ ศุกร์ตี้ 30 พฤษภานะ ก็ขอเจิญไปกิ๋นไปตาน ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังฆานี่ก็เจิญเน่อ ติดต่อสอบถามได้ ต้านเจ้าอธิการพิเชษฐ์ สิริภัทโท ตุ๊ปีเศษของเฮา เปิ้นเป๋นเจ้าคณะตำบลน้ำดิบเน่อ ตุ๊ปีเอ็มนี่เป๋นเลขาประจ๋ำเปิ้นน่ะนะ เปิ้นจะมีซอของพันนีจากแม่แตงตวยนะ แล้วก็ฟองคำก็เนี่ย คำอันเนี่ย อันเนี้ย อินเหลาอะ แล้วก็จะมีย้อนยุคเน่อ ชูแมกเกอร์ มีแข่งก๋องหลวงตวยเน่อ มีแข่งก๋องหลวงตวยตี้วัดดงนิมิตน้ำดิบน้อยนะ เจิญไปกิ๋นไปตานกั๋นเนาะ เอาแล้ว ประกาศกะหังเปื้อนน่ะ หังโตมประกาศกะเดียวกั๋นเน่อ วัดพระธาตุดอยสุเทพนี่เปิ้นก็จะมีวันตี้ 11 เหมือนกั๋นเน่อ วันตี้ 10 นี่เปิ้นจะเตียวขึ้นดอยเน่อ ศรัทธา โอ้ย เป๋นหลายหมื่นเน่อ หลายปันนะ เปิ้นจะเตียวขึ้นดอยกั๋น วันตี้ 10 และวันตี้ 11 นี่ก็เป๋นวันงานเนาะ วัดพระธาตุหลวงเวียงละปูนตวยเน่อ พระธาตุหริภุญชัยก็วันเดือน 8 ปิงเหมือนกั๋นเน่อ แต่เปิ้นมี 5 วัน 5 คืนกั๋นนะ ในเมตตาบารมีธรรม พระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน ต่อจากหั้นก็สายใต้ก็มีวัดพุทธนิมิต ในเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี อันเป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมตองตวยเน่อ และเจ้าอาวาสวัดพุทธนิมิตก็จะมีวันเดียวกั๋นน่ะนะ แล้วก็วัดสบเตี๊ยะตวยเนาะ แม่บุญปั๋นนี่หายหน้าหายต๋าไปนะ แม่บุญปั๋นนี่สบเตี๊ยะ ก็จะมีเหมือนกั๋นเน่อ สบเตี๊ยะนี่วัดของหลวงป้อตำบุญตวยเน่อ แล้วก็วัดเกตการามตวยเน่อ สรงน้ำพระธาตุวัดเกตการาม ตำบลวัดเกต ก็ในเวลา 9 โมง 30 9 โมงครึ่งนั้นก็ พระสงฆ์ทั้งนั้นจ๋ำเริญพระพุทธมนต์เน่อ สวดมนต์ แล้วก็สรงน้ำพระธาตุตลอดวัน เวลา 1 ทุ่มหรือว่า 19.00 น. ก็ฟังพระธรรมเทศนานึ่งผูกนึ่งกัณฑ์เน่อ เปิ้นจะเตสน์ธรรม เสร็จจากเตสน์ธรรมแล้วเวนเตนรอพระธาตุเจดีย์เน่อ เวนเตนรอพระธาตุเจดีย์ ได้เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรเน่อ คนดอยนกยูง เปิ้นก็ฝากประกาศมานะครับเน่อ แล้วก็ตี้วัดพระธาตุดอยน้อยก็วันพูกนี่มัน วันพูกวันฮือเริ่มกั๋นนะ ว่าก็มาตั้งเต็นท์กั๋นเป๋นตี้เรียบร้อยละนะ ในวันตี้ 11 เนาะ ก็ใผจะมาร่วมกิ๋นร่วมตานตวยกั๋นก็เจิญเน่อ เปิ้นก็จะมีสืบจะต๋าในเวลา 9 โมง แล้วก็จะมีอันนี้ตวยเหรอ มีหยังตุ๊ เปิ้นจะมีทักษิณาตวยเนาะ ทักษิณาในวันตี้ 11 เน่อ ศรัทธา ต่อไปจะตักตังลายกั๋นเน่อ ศรัทธา ก็มีแม่หลวงสายฝน จันทร์กุณะ นี่นำบ้านนั้น หนองผาขาวเน่อ ส่งตักมาตังลาย ก็เอิ้นไปตังพระครูชัยตวยเน่อ พระครูชัยทองขัน พระครูเก่า สบายดี แล้วก็มีโยมจากดอยน้อยพัฒนา หนองหานสันทรายนะ ฟังอยู่ แม่ชีกันธนีสายะ ไหว้พระตวยปุ้น ปออยู่เวียงป่าเป้า โอ้ จังซอเน่อ แม่สายพิณ กัลยา ตรงสานดอนชัย ฟังอยู่เน่อเจ้า ก็เดี๋ยวมาซอเน่อ แม่อุ้ยน้องตวยเน่อ ฟังอยู่กะ กราบสาธุ สาธุ แม่ครูธัญญาจาก กศน. ก็ฟังอยู่ อันนี้แม่ครูเพลินพิศ ทิพย์พฤกษ์ อันนี้จากบ้านแป้น แม่ครูก็ฟังอยู่เจ้า ยินดีเน่อ บารมี วังใจชิด ปุโธ อันนี้เปิ้นก็ฟังตลอดเนอะ บารมีนี่นะ แม่ศรีธร ชัยปราการ เปรมจิต อันนี้ไปอยู่แม่คองนี่เนอะ อยู่แม่คองนี่ อุ้ยสาวคุ้มตะวัน อุ้ยสาวคุ้มตะวันนี่เปิ้นก็อยู่ปู๊นเมืองหวะเหมือนกั๋นเนาะ ดอยสะเก็ด อันนี้กรชายน้อย นี่น้องหล่องฟังอยู่ โอ้ ก็ยินดีเนอะ น้องหล่อง แล้วก็บุญส่งจากลำปาง ไหว้สานะครับเนอะ แม่แดงอำพรจากแตนดอกไม้ จอมตองเนาะ ฟังอยู่ แล้วอันนี้โยมยุพิน หอมอลา อันนี้ปี้น้อยฟังจากบ้านแม่โยก ตางฝายหินสัตว์เจดีย์ แล้วก็มีแม่อาลีจากตุ่นเปา สันก๋ำแปงฟังอยู่เน่อเจ้า บรรจง กันทวงศ์ ปี้อ้ายใต้โหจากน้ำดิบเน่อเน่อ แล้วก็ท่านพระครูสุจินธรรมานุวัฒน์ ตุปิชาเน่อ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาล ไหว้สานะครับเน่อ แม่หลวงปั้นปัญญา แม่หลวงปั้นปัญญานี่ก็อยู่ตาโจกเน่อ แล้วก็โยมกนกพิชัยนาจากเมืองฝาง เมืองฝางก็ปู๊น ห้วยงูในเนาะ ร้านนานาพันธ์นะ ก็ฟังอยู่ จอมยุทธสองแผ่นดิน นี่มาเดี๋ยวนี้เตียนอยู่ได้ นี่เปิ้นมาอยู่ จอมยุทธสองแผ่นดิน แม่สิรินทิพย์ บุญเลิศ นี่ อันนี้จบในก๋านตักตายตังหลายเน่อ เอาละ สายนี่เข้ามาสามเตื้อแล้ว จะเปิดสายกั๋นเน่อ 089 955 6506 เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษไหว้สาครับผม โอ้ย ชอบวานอนจังเลยอาจารย์ มันยังไหว้พระอาทิตย์อยู่เนาะ แล้วคนธรรมดายังไม่เอาอะไรสักอย่าง วานอนหรือว่าวอกโจรนั่นนะ มันอุเพีย มันอุเพีย มันแกล้งทำ ครับ มันฟังอยู่ เป็นพราน ฟังอยู่ ครับ ขอบคุณหลวงพ่อมาก นมัสการครับ โอ้ ไหว้สาครับ หลวงพ่อกฤษจากพุทธอุทยานปางโมกข์ หรือเจียงดาวพุ้นนะเนี่ยนะ เจียงดาวพุ้นเนาะ เจริญปอน เจ้า วิสาขะต่อนะเจ้า ตี้ 10 อันนี้เป๋นกลอนนะเจ้า บ่ใจ้ข้อธรรมนะเจ้า ตี้ 11 พฤษภา วิสาขะ วันพุทธะแปดเพ็ญครบรอบเจ้า ก็เป๋นวันสำคัญของพุทธเฮา สามอย่างเจ้าตัดกั๋นสามวันเน่อ พระประสูติวันศุกร์ ปี๋โจ้หมา ศรีลังกาตรัสรู้วันพุธ วันพุธเป็ง ปรินิพพานวันกานปี๋แม่สิงห์ เดือนแปดเป็งอัศจรรย์ตัดกั๋นเจ้า วิสาขะมาเติงกั๋นแล้วหนอ ขอยกยอตานข้าว 49 พุทธองค์ก็งดอดฉันข้าว 49 วันเจ้ากั๋นแลนา จะไปวัดมันก็ไก๋ไปก็ยาก ถ้าลำบากปู๋จากั๋นตี้บ้าน สุชาดา สุปายาสนางก็ตาน เอาใส่พานทองคำปู๋จาเจ้า ก็สมมุติว่าเฮาเป๋นสุชาดา เข้าปู๋จาพุทธากั๋นเน่อเจ้า ตานธรรมหลวง เปิ้นบ่ฮ้อง 49 เปิ้นฮ้องข้าวปันก่อนเจ้ากั๋นแลนา กำยองวันละกำเน่อเจ้า กำว่าเจ้าหมู่เจ้าจุมเน่อเจ้า ภาษาไทยแปลว่าเพื่อนๆ เน่อเจ้า ไหว้สาเจ้า 0899556506 เจริญปอน ลุง โอ้ ป้อบุญธรรมกะนี่ ครับผม วันนี้อดบ่ได้แล้ว ป้อบุญธรรมใส่กาดหมูเปิงได้ โอ้ มาน้ำไว้กำเนาะ บ่ได้โทรหาลุงเหมือนเด้อ เนาะ ลุง ไหว้สาเด้อ กำลังใจลุงเด้อ โอ้ ขอบคุณป้อบุญธรรม สบานบุญกับญาติธรรมไปเหมือนๆ นะตุ๊ลุงเด้อ ตั้งแต่ตี 3 มาแล้วเนาะตุ๊ลุงเนาะ แม่นๆ แม่นๆ โยมป้อหื้อกำลังใจ๋เด้อตุ๊ลุงเด้อ ยินดีป้อบุญธรรมหลายๆ เด้อ โยมท่านมหาวิษณุเนาะ จ้า จ้า ขึ้นตั้งอยู่ต่อไปเนาะ อันท่านนั้นตุ๊ลุงเนาะ อนิจจัง อนิจจัง ขอบคุณสาธุเนาะ ให้ยังมีชีวิตอยู่ก็หื้อทำดีกั๋นต่อไปเนาะตุ๊ลุงเนาะ ถูกต้อง ถูกต้อง โยมป้อขอกราบนมัสการครับ สาธุ ป้อบุญธรรมเนี่ยเปิ้นจะเป๋นจ๋ารย์โด เวลาวันศีลเปิ้นจะอาราธนาศีลกับต้านอาจ๋ารย์ต้านพระมหาวิษณุ ตุ๊ลุงก็ฟังกู้ศีลนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร บ้านแม่ของเนาะ เจ้า ฟังอยู่เจ้า ชัดเจนดีเนาะ เจ้า เจ้านี้ชัดเจนดีเจ้า โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า แต่ว่าก็ก๋ายไปหั้นนะ วัดอินทวิชัย หรือว่าวัดแม่ของ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่ปานีกั๋นนี่ เจ้า เมืองฝางมาแล้วแต๊ เอา หายหน้าไปเมิน ฟังทุกต๋นทุกองค์เน่อ ได้โทรมาได้เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ยินดีแม่ปานีเน่อ มอมอ เจ้า ได้กับบุญกับบาปอะเนาะเจ้า เนาะ ได้เนาะ ได้เนาะ คนเฮา เจ้า เจ้า กราบไหว้สานะเจ้า สาธุ เอิ้นไปตางป้าน้อยบุญปั๋นด้วยเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเรือนใสเวงต้าก๋าน แต่ว่าก็ก๋ายไปวัดหั้นเนาะ ไปตี้ไหนก๋ายมานี่ ไปซื้อน้ำนักกาแล้วมาเลี้ยงเปิ้น ผูกวันฮือเนี่ย ซื้อน้ำขวด น้ำกิ๋น น้ำดื่ม เจ้า ไหว้ ปี๋นี้ขึ้นไปทำบุญสืบชะตาตวยเนาะ โอ้ ยินดีเน่อ ยินดี ขอเจิญได้ เจิญ แล้วก็มาตัดกั๋นเป๋นผู้เฒ่าผู้โตเนี่ยนะ แต่ก็มันมาซุบแตดกั๋นน่ะ เปิ้นปลูกต้นโพธิ์กั๋นวันนั้นพอดีอะ เลิกตั้งกั๋นวันนั้นพอดี สุนา สุนาแหละ สามงานกั๋นนะ สามงานกั๋นเนี่ย เลิกตั้งก็ดี เลิกตั้ง อันขึ้นไปดอยน้อยทำบุญสืบชะตา ลงมาก็มาแวะผ่อเปิ้นปลูกต้นโพธิ์ เนี่ย จับเอา จับเอา จับเลยเนาะ หัน ได้หัน จับ สองอย่างเลย แต่ก็ ชัดเจนดีเน่อ ไหว้สาเจ้าตุ๊ลุง ดีเน่อ สาธุ ประจบ วงศ์สุข มาเป๋นประธานเนาะ พลตำรวจเอกประจบ วงศ์สุข ว่าเปิ้นจะขึ้นดอยน้อย มาตางดอยน้อย เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนานเนาะ ครับ ติดตามฟังกั๋นนะครับ ตั้งแต่หมู่มาแล้วครับ ยังเย็นครับเนาะ สถานีที่เขาไม่โอ้นะครับ เจ้านะ กำลังใจ๋ตุ๊ลุงครับ โอ้ ยินดีปอนานเน่อ ปี้น้องบ้านไก๋ ครับ สาธุ พร้อมกับคุณเชิดพงษ์ คุณเชิดพงษ์ กิ่วแก้วตวยเนาะ พลตำรวจเอกประจวบ วงศ์สุข เปิ้นจะมาร่วมสืบชะตาตวย เจริญปอน ไหว้สาตุ๊ลุง โอ้ หลายวันแล้วแม่ แม่ศรีสังเลง เจ้า ชัดเจนเลยเนาะ โอ้ เจ้า ชัดเจนดี วันใดก็อันตี้เปิ้นหดน้ำธาตุนะ ศีลหน้านี่ก่ะ วันติ๊ดนี่ก่ะ มันติ๊ดหน้านี่นะ 11 อ๋อ ถ้าได้ไปนี่จะได้ไป เดี๋ยว ยินดีต้อนรับ ยินดีต้อนรับเน่อ สาธุ เจ้า เจ้า ถ้าได้ไปก็บ่เป๋นหยังนะตุ๊ลุงเนาะ เป๋นหยัง เป๋นหยังแหละ เป๋นหยัง เจ้า สาธุ เจ้า เจ้า ก๋ำลังใจ๋นะตุ๊ลุงเน่อ ไหว้สา เจ้า 0899556506 เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญตัน 60 ผู้ใหญ่มาแล้ว ถ้ามีกู้ก็ได้ไปเรื่องงานตุ๊ลุงนะ มันงานหลายอย่างแล้วไปวันนาได้ ไปเลือกตั้ง ไปคนเดียว ลุกคนเดียวนะ อันนะ เป๋นหยังอ่ะ เป๋นหยังป้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดีป้อเน่อ สาธุ ครับ สาธุ ไหว้สา เจดีย์สามยอดเนาะ อ้าว 0899556506 ต่อจากตุ๊ลุงก็เดี๋ยวก็ฟังตุ๊ลุงแดงเน่อ ต้านพระครูชลธารพิทักษ์ เจ้าภาพใหญ่เน่อ เปิ้นจะหล่อเตนตี้ข่วงแก้วอารามตังสามนะ วัดแม่ฮ่องไคร้นะ ไปตางปู๊นนะ โครงการพระราชดำริปู๊นนะ ห้วยฮ่องไคร้ของพระเจ้าอยู่หัวเน่อ วัดเปิ้นโมนเน่อ วัดเปิ้นเนี่ย โต้ วัดเปิ้นงาม วัดตุ๊ลุงแดงเขานี่นะ คนก็จะนักจะหลาย ก็ไปกิ๋นไปตานกั๋น เอาละเนาะ ศรัทธาตุ๊ลุงสมควรเวลาจะได้นำรายการจากลาศรัทธาไปก่อน วันพูกเจ๊าค่อยมาฟังกั๋นแหมเน่อ พูกเจ๊านี่มีกิจกรรม ถ้ามีกิจกรรมในก๋านตี้ว่าจะได้ไหว้พระฮับศีล แล้วก็ถ้ามีโยมเข้าบาตรอย่างนี้กั๋นเนาะ เป๋นก๋านเกี่ยวกับธรรมะ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง